హలో నమస్తే వెల్కమ్ టు భార్గవి ఛానల్. నేను మీ భార్గవి. ఈరోజు వీడియోలో నేను మీకు చూపించేది స్టీమర్ గురించి అండి. ఈ స్టీమర్ అంటే ఇప్పుడు మనం ప్రస్తుతం ఉన్న సిచ్యువేషన్స్లో స్టీమింగ్ అనేది చాలా ఇంపార్టెంట్. సో లాస్ట్ వీడియోలో చూసుకున్నట్టయితే మనం మిస్టర్ స్ప్రేయర్ యూజ్ చేసి బయటకు తీసుకెళ్ళిన వస్తువుల్ని ఇంటికి తీసుకొచ్చిన తర్వాత ఎలా క్లీన్ చేసుకోవాలో సో ఈ వీడియో చూసాం కదండి. మనం వస్తువులనే కదండి బయటికి వెళ్ళి ఇంటికి వచ్చిన తర్వాత మనల్ని మనం క్లీన్ చేసుకునే టైం ఇది. సో మనల్ని క్లీన్ చేసుకోవడం అంటే ఓన్లీ బాతింగ్ చేస్తున్నారు చాలామంది. బాతింగ్ కాకుండా స్టీమింగ్ కూడా చేసుకోవడం వల్ల సో ఇన్ కేసెస్ ఏదైనా మనకి వైరస్ అనేది థ్రోట్ ద్వారా కానీ నోస్ ద్వారా కానీ లోపలికి వెళ్ళినట్టయితే ఈ స్టీమింగ్ తీసుకోవడం వల్ల వైరస్ అనేది మనకి తొందరగా అటాక్ అవ్వదన్నమాట. సో స్టీమింగ్ అనేది చాలా ఇంపార్టెంట్ మన ప్రజెంట్ డేస్లో. ఈ స్టీమింగ్లో చాలా రకాలు ఉన్నాయండి. నార్మల్గా మనం హాట్ వాటర్ పెట్టుకుని అందులో పసుపు జెండుబామ్ యాడ్ చేసుకుని ఆ స్టీమింగ్ తీసుకోవడం అనేది దానివల్ల మనకి కొంచెం ఏమైనా నోస్ అలర్జీస్ ఆర్ కోల్డ్ ఆర్ కాఫ్ ఉన్నా మనకి చాలా త్వరగా తగ్గుతాయి. సో అలా ఇదంతా కొంచెం లాంగ్ ప్రాసెస్ అవుతుంది కదండి. సో ఇంత ప్రాసెస్ కాకుండా జస్ట్ మనం ఒక ప్రోడక్ట్ యూజ్ చేసి చాలా సింపుల్గా స్టీమింగ్ అనేది చేసుకోవచ్చు. ఆ ప్రోడక్ట్ ఏంటంటే రెస్పిరేటరీ స్టీమర్. ఈ రెస్పిరేటరీ స్టీమర్ యూజ్ చేసి మనం చాలా ఈజీగా స్టీమింగ్ చేసుకోవచ్చండి. సో ఈ ప్రోడక్ట్ యూజ్ చేసి మనం స్టీమింగ్ ఎలా చేసుకోవాలి, అలాగే ఈ ప్రోడక్ట్లో వాటర్ ఫిల్ ఎలా చేసుకోవాలి, మనం ఏ వాటర్ వాడాలి, ఇవంతా ప్రాసెస్ నీకు ఇప్పుడు చెప్పబోతున్నానండి. సో ఈ వీడియో చూసేసే ముందు ఎవరైతే నా ఛానల్ ఇంకా సబ్స్క్రైబ్ చేసుకోలేదో వాళ్ళు సబ్స్క్రైబ్ చేసేసుకోండి. అలాగే పక్కనున్న బెల్ ఐకాన్ క్లిక్ చేస్తే న్యూ నోటిఫికేషన్స్ ఏమైనా ఉంటే మీకు వస్తాయి. మరి ఇంక లేట్ అంతే వీడియోలోకి వెళ్ళిపోతాం. ఈ రెస్పిరేటరీ స్టీమర్ని అన్బాక్సింగ్ చూద్దామండి. అండ్ అన్బాక్సింగ్ చూసే ముందు ఇక్కడ కొన్ని ఇంపార్టెంట్ ఇన్స్ట్రక్షన్స్ ఇచ్చాడు, అవి కూడా చూద్దాం మనం. ఇక్కడ చూసుకున్నట్టయితే డో నాట్ యూజ్ ఆర్ఓ వాటర్ ఆర్ గ్రౌండ్ వాటర్ అని ఉందండి. సో మీరు ఎప్పుడైనా ఇందులో వాడేటప్పుడు గ్రౌండ్ వాటర్ కానీ ఆర్ఓ వాటర్ కానీ అసలు యూజ్ చేయకూడదు. జస్ట్ ట్యాప్ వాటర్ ఫిల్ చేసుకుని మనం స్టీమింగ్ చేసుకోవాలి. అండ్ నెక్స్ట్ వచ్చి ఫిల్ అప్ ద మ్యాక్సిమం లెవెల్ ఆర్ లెస్సర్ యాజ్ రిక్వైర్డ్. సో ఇందులో మనకి ఇప్పుడు నేను చూపిస్తానండి మెయిన్ యూనిట్లో. అందులో మ్యాక్సిమం లెవెల్ అని మినిమం లెవెల్ ఆర్ యాజ్ రిక్వైర్డ్ ఉంటుంది. సో మనం మ్యాక్సిమం లెవెల్ వరకు ఫిల్ చేసుకోవాలి. ఫిల్ చేసుకున్నాక వెంటనే మనం స్టీమింగ్ అనేది చేసుకోవాలన్నమాట. మనకి బాక్స్ ఓపెన్ చేసుకుంటే ఇలా మనకి 4 పార్ట్స్ కింద ఇచ్చాడండి. ఇది వచ్చి మెయిన్ యూనిట్ అనమాట. ఇందులోనే మనం వాటర్ అనేది ఫిల్ చేసుకోవాలి. ఇందాక నేను అన్బాక్సింగ్లో చెప్పాను కదండి, మ్యాక్సిమం లెవెల్, మీడియం అండ్ లో లెవెల్ ఇస్తాడు. సో మ్యాక్సిమం లెవెల్ వరకు ఇది వాటర్ అనేది ఫిల్ చేసుకోవాలి. సో మళ్ళీ చెప్తున్నానండి, ఇందులో ఆర్ఓ వాటర్ కానీ గ్రౌండ్ వాటర్ కానీ మనం ఫిల్ చేయకూడదు. జస్ట్ ట్యాప్ వాటర్ ఇందులో ఫిల్ చేసుకోవాలి. అండ్ నెక్స్ట్ వచ్చి ఫేషియల్ మాస్క్ అనమాట అండి. ఈ ఫేషియల్ మాస్క్ అనేది మనం రెగ్యులర్గా బయటికి పార్లర్కి వెళ్ళినప్పుడు స్టీమింగ్ తీసుకుంటాం కదండి. సో అక్కడ వరకు వెళ్ళకుండా ఇంట్లోనే జస్ట్ ఈ ఫేషియల్ మాస్క్ యూజ్ చేసుకుని మనం స్టీమింగ్ అనేది చేసుకోవచ్చు ఫేస్కి. సో ఇది ఫేషియల్ మాస్క్. అండ్ నెక్స్ట్ వచ్చి మెజరింగ్ మాస్క్. ఈ మెజరింగ్ మాస్క్ అనేది సో నోస్కి కానీ థ్రోట్కి కానీ మనం స్టీమింగ్ చేసుకోవాలనుకున్నప్పుడు ఈ మెజరింగ్ మాస్క్ యూజ్ చేసుకోవచ్చు అండి. ఇది కోల్డ్ ఆర్ కాఫ్ ఎక్కువగా ఉన్నప్పుడు లేదా నోస్ అలర్జీ థ్రోట్ ఇరిటేషన్స్ ఉన్నప్పుడు ఈ మెజరింగ్ మాస్క్ పెట్టుకుని మనం స్టీమింగ్ అనేది తీసుకోవచ్చు. అండ్ నెక్స్ట్ వచ్చి నాజిల్ మాస్క్ అనమాట. ఈ నాజిల్ మాస్క్ అనేది మనకి డెన్సిటీ ఎక్కువగా ఉంటుందండి స్టీమింగ్ తీసుకునేటప్పుడు. ఎక్కడైనా పెయిన్స్ ఉన్నప్పుడు లేదా కొంచెం కోల్డ్ ఎక్కువగా ఉంది అప్పుడు నోస్ అనేది కొంచెం మనకి ఇరిటేట్ అవుతుంది ఎక్కువగా కోల్డ్ వల్ల. సో అలాంటప్పుడు ఇది యూజ్ చేసుకోవడం వల్ల డెన్సిటీ అనేది ఎక్కువగా వచ్చి స్టీమింగ్ డెన్సిటీ మనకి కోల్డ్ నుంచి తొందరగా ఉపశమనం అనేది కలుగుతుంది. అప్పుడు ఇది మనం యూజ్ చేసుకోవచ్చు. నెక్స్ట్ మనం ఇది ఎలా యూజ్ చేసుకోవాలి, వాటర్ ఎలా ఫిల్ చేసుకుని ప్లగ్ చేసుకొని ఇవన్నీ చూసేద్దాం. చెప్తాను. సో ఇప్పుడు మనం ఈ మెయిన్ యూనిట్లో వాటర్ అనేది ఫిల్ చేసుకోవాలండి. ఇలా ఫిల్ చేసుకోవాలి. ఇది ఇందాక నేను చెప్పాను కదా మ్యాక్సిమం లెవెల్ మీడియం అండ్ లో లెవెల్లో ఉంటుందని. సో మ్యాక్సిమం లెవెల్ వరకు మనం వాటర్ అనేది ఫిల్ చేసుకోవాలన్నమాట. ఇన్ కేస్ మనం యూజింగ్ అయిపోయింది, స్టీమింగ్ తీసేసుకున్నాము, వాటర్ అనేది తగ్గిపోతే మళ్ళీ అడిషనల్గా తీసుకోవాలన్నప్పుడు ప్లగ్ అన్ప్లగ్ చేసి లేదా స్విచ్ ఆఫ్ చేసి అప్పుడు అడిషనల్ వాటర్ అనేది యాడ్ చేసుకోవాలన్నమాట. సో ఇప్పుడు నేను దీన్ని ప్లగ్ చేస్తున్నాను. ఇక్కడ ఫస్ట్ది ఫేషియల్ మాస్క్ పెడుతున్నానండి. సో చూసారు కదా మనకి వాటర్ అనేది బాయిల్ అవుతుంది. బాయిల్ అయ్యి స్టీమింగ్ పైకి వస్తుంది వేపర్ అనేది. సో మనం ఇలా స్టీమింగ్ అనేది తీసుకోవచ్చు అనమాట.
సో సాధారణంగా మనం బయటికి పార్లర్కి అది వెళ్ళినప్పుడు స్టీమింగ్ కూడా తీసుకుంటాం కదండి ఫేస్కి స్టీమింగ్ తీసుకోవడం వల్ల మనకి ఫేస్ అనేది చాలా క్లియర్గా అవుతుంది, అలాగే మాయిశ్చరైజ్ అవుతుంది, ఆయిల్ ప్రొడక్షన్ ఆయిల్ ఏదైనా ఉంటే ప్రొడ్యూస్ అవుతుంది, ఫేస్ అనేది చాలా క్లియర్గా ఉంటుంది అనమాట. సో ఈ ఫేషియల్ మాస్క్ పెట్టుకుని చేసుకోవడం వల్ల మనకి ఫేస్ అనేది స్టీమింగ్ అవుతుంది. అండ్ నెక్స్ట్ వచ్చి మాస్క్. ఈ మెజరింగ్ మాస్క్ నోస్ థ్రోట్కి స్టీమింగ్ అనేది చేస్తుంది. ఇలా నోస్ అలర్జీస్, థ్రోట్ ఇన్ఫెక్షన్స్, కోల్డ్ అండ్ కాఫ్ ఇలా ఏదైనా ప్రాబ్లమ్స్ ఉన్నప్పుడు మనకి హెల్త్ పరంగా అది ఉన్నప్పుడు ఈ మెజరింగ్ మాస్క్ పెట్టుకోవడం వల్ల అవి మనకి చాలా త్వరగా తగ్గుతాయి అన్నమాట అండి. సో ఇలా చూసారు కదండి, మనకి నోస్కి థ్రోట్కి ఇది యూజ్ అవుతుంది. నెక్స్ట్ వచ్చి మనకి నాజల్ మాస్క్ అనమాట అండి. ఈ నాజల్ మాస్క్లో మనకి స్టీమింగ్ డెన్సిటీ అనేది ఎక్కువగా ఉంటుంది. మనకి ఎక్కువగా కావాలనుకున్నప్పుడు అదే కోల్డ్ కొంచెం ఎక్కువగా ఉంటుంది కదండి. సో ఆ కోల్డ్ ఎక్కువగా ఉన్నప్పుడు మనం ఇది యూజ్ చేసుకుంటే మనకి స్టీమింగ్ అనేది కోల్డ్ నోస్లోకి వెళ్ళి చాలా కోల్డ్ కొంచెం చాలా త్వరగా తగ్గుతుంది. అలాగే ఆ కోల్డ్ కాఫ్ అనే కాకుండా ఎక్కడైనా పెయిన్స్ ఉన్నప్పుడు కూడా మనం దీన్ని యూజ్ చేసుకోవచ్చు. చూసారు కదా, హ్యాండ్స్కి అలా కూడా యూజ్ చేసుకోవచ్చు. అండ్ లేదా నోస్ ఎలర్జీ, థ్రోట్ ఇన్ఫెక్షన్స్ ఉన్నప్పుడు కూడా మనం ఈ నాజల్ మాస్క్ అనేది యూజ్ చేసుకోవచ్చు. దగ్గరగా కూడా పెట్టుకోవచ్చు అండి. సో చూసినట్టయితే మనము ఈ ఫేస్ని తిప్పుకొని ఇలా మనకి ఎక్కడైనా పెయిన్స్ ఉన్నప్పుడు కూడా మనం ఇలా స్టీమ్ చేసుకోవచ్చు అనమాట. ఇది దీనివల్ల యూజ్ అండి మనకి. సో చూసారు కదండి, రెస్పిరేటరీ 3-in-1 స్టీమర్ మనకి అలా యూజ్ అవుతుంది. అలాగే ఇందులో ఏ వాటర్ ఫిల్ చేసుకోవాలి, దీని ప్రాసెస్ ఏంటి, బెనిఫిట్స్ ఏంటి, ఇవన్నీ ఇప్పుడు మీరు చూసారు కదండి. సో మీరు బయటికి వెళ్ళి వచ్చిన తర్వాత స్టీమింగ్ అనేది ఖచ్చితంగా తీసుకోండి. లేదు మాకు డైలీ స్టీమింగ్ తీసుకోవడం కుదరట్లేదు అనుకుంటే వీక్లీ 2 or 3 అని ఖచ్చితంగా తీసుకోండి. ఎందుకంటే ఇన్ కేసెస్ ఏదైనా వైరస్ అనేది మనకి నోస్ ద్వారా కానీ థ్రోట్ కానీ లోపలికి వెళ్ళినట్టయితే స్టీమింగ్ తీసుకోవడం వల్ల మనం తొందరగా దానికి అటాక్ అవ్వకుండా ఉంటాం అనమాట. సో అందుకని స్టీమింగ్ అనేది చాలా ఇంపార్టెంట్ అండి, ఖచ్చితంగా తీసుకుంటూ ఉండండి. సో మీకు ఈ వీడియో బాగా యూజ్ అవుతుందని నేను అనుకుంటున్నాను. సో మీకు వీడియో నచ్చినట్టయితే లైక్ చేసి కామెంట్ చేయండి, అలాగే షేర్ చేయండి. థ్యాంక్ యూ ఫర్ వాచింగ్. మళ్ళీ వేరొక వీడియోతో మీ ముందుకు వస్తాను. అంతవరకు బై.